아빠, 예? 나 나올 것 같아. 난 나왔어. 나 이런 새끼야. 아 냄새. 아이 진짜 바보 같은 놈. 왜 그래요? 아 저기 달군 엄마, 나 옆에 있으니까 언니 얘기해봐. 얘기해봐. 예. 이게 뭐 어떻게 된 거예요? 아주 뚝 떨어졌어. 아니 재치 한 마리 그냥 쑥 빠졌어요. 그럴 수 있어? 그래요.